ހޭލާށޭ މަގޭ އަޚާ، ވިސްނާ އަހާ ނުހޭ. އިއްވާލަމޭ ޙަޔާތް މަގޭ ޅެންބައިތަކުން ތެދޭ. ދުނިޔެ ތެރޭގަ ވީ މަގޭ ނަފްސުގެ އަޅެއް ފަދައިން. ގެއްލުނު ވަގުތު ހިތަށް އަރާ ގިސްލާ ރޮވޭ މެޔޭ. ގެއްލުނު ވަގުތު ހިތަށް އަރާ ގިސްލާ ރޮވޭ މެޔޭ. އިވުމުން ޚަބަރުތަކެއް ސިހުނޭ ހިތާ ފިތާ، ޖަންނަތުގެ ވާހަކަ ނިޢުމަތްތަކުގެ ހަނދާން، ވާނަން މިއަދު ސާބިތު މިތާ އިންޝާ ﷲ. ހޭލާށޭ މަގޭ އަޚާ، ވިސްނާ އަހާ ނުހޭ. އިއްވާލަމޭ ޙަޔާތް މަގޭ ޅެންބައިތަކުން ތެދޭ. ވީމޭ މިއަދު ޙަޤީޤަތުގަ އިންސާނަކަށް އަޅާ. ވީމޭ ކުރިން ޙަޤީޤަތުގަ ޝައިޠާނެއް ފަދައިން. ކުރަމޭ އަބަދު ﷲއަށް ޙަމްދާ ސަނާ ޝުކުރު. އައުމުން ޚިޔާލުތައް މިއަދު ބުނަމޭ ދުލުން ތެދަށް. އައުމުން ޚިޔާލުތައް މިއަދު ބުނަމޭ ދުލުން ތެދަށް. މޭވާތަކާ އެތައް ދޫނީގެ މަސްމަހާ، މަޚްމާ ތަޚުތުމަތީ ތަރިތައް ފަދައިން ވިދާ، ނިމުމެއްނުވާ ޙަޔާތެކޭ މާޝާ ﷲ. ހޭލާށޭ މަގޭ އަޚާ، ވިސްނާ އަހާ ނުހޭ. އިއްވާލަމޭ ޙަޔާތް މަގޭ ޅެންބައިތަކުން ތެދޭ. ރޭވުންތަކާ ފަހުގެ މި މޮޅު ޚިޔާލުތަކު ތެރޭ، ނެތި ގެއްލިފާ މަވީމުއޭ އެތަކެއް ޒަމާންތަކެއް. ވީމޭ ހިންދޫ ނަޞާރާ ޔަހޫދީން ގޮތަށް. ވީމޭ މަޅީގަ ޖެހި ގޮސް ގެނބި ހުސްވެފާ މުޅިން. ހިތަށް އެރީމަ މާޒީވެ ދިޔަ ތަން ސަފުން، ކަރުނައިން ފުރިފަ ދެލޯ މަގޭ ހިތްވެސް ރޮވޭ މެޔޭ. ކަރުނައިން ފުރިފަ ދެލޯ މަގޭ ހިތްވެސް ރޮވޭ މެޔޭ. ރަހަމީރު މާމުޔާ ބަސްމީރު ހާމަލާ، އެކި ފާޑު ކޯރުތައް އެތަނެއްގެ ދަށުގަވާ، ކެތްނުކުރެވޭ ދެން ނުހުރެވޭ ސުބުޙާނަﷲ. ހޭލާށޭ މަގޭ އަޚާ، ވިސްނާ އަހާ ނުހޭ. އިއްވާލަމޭ ޙަޔާތް މަގޭ ޅެންބައިތަކުން ތެދޭ. ފެނުނޭ މަށަށް ބަލާލި ހިނދު ވިސްނާ ފިކުރު ދުރަށް. ކޮށި ސާފުވެފަ މަގެއްވިޔޭ ކަށި ކުނބުރުވާ ތެރޭ. އަލިކުރުވިޔޭ އަނދިރިކަމުން އިންސާނީ ޖީލުތައް. ހަމައެކަނި މީ އެއް ގޮތަކީ ދެއްކެވި ގޮތަށް ހިނގާ. ހަމައެކަނި މީ އެއް ގޮތަކީ ދެއްކެވި ގޮތަށް ހިނގާ. އެންމެންގެ ސާހިބާ ދެއްކެވި ގޮތާ ފޮތާ، ގެންނެވި މި އިންޤިލާބު ދުނިޔޭގެ ކަންކޮޅަށް. އޮހޮރުވި ދަލާ އޮހޮރުނު ލެޔާ އައްލާހު އަކްބަރު. ހޭލާށޭ މަގޭ އަޚާ، ވިސްނާ އަހާ ނުހޭ. އިއްވާލަމޭ ޙަޔާތް މަގޭ ޅެންބައިތަކުން ތެދޭ. ދުނިޔެ ތެރޭގަ ވީ މަގޭ ނަފްސުގެ އަޅެއް ފަދައިން. ގެއްލުނު ވަގުތު ހިތަށް އަރާ ގިސްލާ ރޮވޭ މެޔޭ. ކުރަމޭ އަބަދު އައްލާހުއަށް ޙަމްދާ ސަނާ ޝުކުރު. އައުމުން ޚިޔާލުތައް މިއަދު ބުނަމޭ ދުލުން ތެދަށް. ހިތަށް އެރީމަ މާޒީވެ ދިޔަ ތަން ސަފުން، ކަރުނައިން ފުރިފަ ދެލޯ މަގޭ ހިތްވެސް ރޮވޭ މެޔޭ. އަލިކުރުވިޔޭ އަނދިރިކަމުން އިންސާނީ ޖީލުތައް. ހަމައެކަނި މީ އެއް ގޮތަކީ ދެއްކެވި ގޮތަށް ހިނގާ. ހަމައެކަނި މީ އެއް ގޮތަކީ ދެއްކެވި ގޮތަށް ހިނގާ. ހަމައެކަނި މީ އެއް ގޮތަކީ، ގޮތަކީ، ގޮތަކީ.